สวัสดีครับ พานั่งสติ๊กครับ มื้อนี้สิพาพี่น้องมาหาแนวเฮ็ดเนาะครับเนาะ งามห่วงปีนเขางามเก่าแล้วครับ สิเอามาปิดฮูตรงนี้นะครับเนาะ สิเอามาปิดฮูตรงนี้ สิหาวิธีปิดฮูตรงที่ผมเฮ็ดสอดยางยิงปลานะครับเนาะ เพราะว่างามนี่เอามาเฮ็ดงามยิงปลาแต่แรกๆ บัดนี้มันเจาะบ่ได้มักปานใดครับ เจาะบ่ตรง เจาะบ่ได้มักปานใด ก็เลยซื้อมาเฮ็ดใหม่ เฮ็ดใหม่ก็ปรากฏว่าเข้าท่าครับ ได้การแล้ว ตัวเฮ็ดใหม่ถืกใจแล้วครับ ก็เลยเอาตัวนี้มาเฮ็ดไว้ถ้ายิงนกลองเบิ่ง มันสิยิงดีบ่ ก็ไปยิงก็เคยเฮ็ดคลิปแล้วล่ะครับ งามตัวนี้ ก็ปรากฏว่ายิง พอได้ยิงได้อยู่ พอยิงได้อยู่ แต่บ่ได้ยิงเป็นจริงเป็นจัง แต่ว่าเวลายิงนี่ เฮามาจับถืกตรงนี้นะครับเนาะ มาจับถืกตรงนี้ มันเจ็บมือนะ ผมสิหาวิธีอัดนี่เด้อพี่น้อง สิหาวิธีอัดฮูนี่ ไปเบิ่งนำกันครับผม ห่วงปีนเขา ห่วงปีนเขา เอาไปเฮ็ดงามยิงปลานี่เข้าท่าครับ ห่วงปีนเขานี่ ยิงดีกว่างามอินดี้อีกครับพี่น้อง ยิงดีกว่างามอินดี้อีก งามอินดี้ยิงบ่ค่อยถืกเนาะครับเนาะ แต่ว่าห่วงปีนเขานี่ นี่ก็คือยังอยู่ในคลิปแหละครับ ยิงปลาโด ลาบปลาโด ลาบปลาคอ บัดนี้ผมสิหาวิธีอัดฮูนี่เนาะ โดยใช้ไม้ไผ่นี่ละ